అయితే కొంతమంది నుంచి నాకు ఫోన్ చేశారు. ఇంకొంతమంది వచ్చి నన్ను అడిగారు. ఏమని? సార్ నేను షుగర్ పేషెంట్‌ను నేను వ్యాక్సిన్ వేసుకోవచ్చా? కొంతమంది వచ్చారు. నేను బీపీ పేషెంట్ నేను టాబ్లెట్స్ వాడుతూ ఉన్నాను. నేను వ్యాక్సిన్ వేసుకోవచ్చా? ప్రియమైన వారలారా, నేను చెబుతున్నటువంటి ఒకే విషయం ఆలోచించండి. మీకు ఎలాంటి రోగం ఉన్నప్పటికిని కూడా, మీకు షుగర్ ఉందా, బీపీ ఉన్నా, టీబీ ఉన్నా, ఇంకోటున్నా ఎలాంటి రోగము మీకున్నప్పటికిని మీరు ముందుగా వెళ్లి వ్యాక్సిన్ వేయించుకోండి. ఆ రోగానికి, ఆ వ్యాక్సిన్‌కి ఎలాంటి ప్రమాదాలు జరగవు. మీరు వాడుతున్నటువంటి ఆ యొక్క మెడిసిన్ ఏదైతే బీపీకి వాడుతున్నారో, ఏదైతే షుగర్‌కి వాడుతున్నారో, వాటి నుండి కరోనా వ్యాక్సిన్ నుండి వ్యాక్సినేషన్ అంటే కోవిషీల్డ్, కోవాక్సిన్‌కు ఎలాంటి సంబంధము లేదు. ఎలాంటి ప్రమాదాలు మనుషులకు చోటు చేసుకోవు. నీవు వ్యాక్సిన్ వేసుకోకపోతే ప్రమాదంలోనికి పడే అవకాశం ఉంది. వ్యాక్సిన్ వేసుకోకపోతే చాలా ప్రమాదంలో పడేటువంటి అవకాశాలు ఉన్నాయి. గనుక ప్రేమపూర్వకంగా చెప్తున్నటువంటి మాట. ఎంతో మంది నిరాకరిస్తున్నారండి. పల్లెల్లో పోతేనంటే కొంతమంది వ్యాక్సిన్ వేసుకోండి అంటే, అమ్మో నేను చనిపోతాను. ఎందుకు చనిపోతావు నువ్వు? ప్రపంచంలో ఎవరు చనిపోలే, నువ్వెందుకు చనిపోతావు? కరోనా వ్యాక్సిన్ నుండి వాళ్ళు చనిపోయారు, వీళ్ళు చనిపోయారనే ఈ అపోహాలు ఎవరు కల్పించారు మీకు? కరోనా వ్యాక్సిన్ వేసుకుంటే మనుషులు చనిపోరు. కరోనా వ్యాక్సిన్ వేసుకుంటే మనుషులు బ్రతుకుతారు. భయంకరమైన వైరస్ల నుండి అవి మనల్ని కాపాడుతాయి. అవి మనల్ని కాపాడుతున్నటువంటి వెపన్స్ అని మీరు తెలుసుకోవాలి. ఇలాంటి ఆలోచన పెట్టింది ఎవరు? కొంతమంది ఇదే తెలియపరిచారండి. మొదట్లో కరోనా వ్యాక్సిన్ అంటే కోవిషీల్డ్, కోవాక్సిన్ వచ్చిన తర్వాత, వేసిన తర్వాత ఎంతో మంది చనిపోయారండి వ్యాక్సిన్ నుంచి చనిపోలేదండి. వారికి ఉన్నటువంటి అనారోగ్య పరిస్థితి ఏదైతే ఉందో, భయంకరమైనటువంటి పరిస్థితి ఏదైతే ఉందో దాని ద్వారా చనిపోయారు తప్ప వ్యాక్సిన్ నుండి మాత్రం ఎవరు చనిపోయేటువంటి అవకాశం లేదు.